ރީރީ އަޑު އަރާނެ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ރަޙްމަތުގެ ނަބިއްޔާ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު އަޅުގަނޑުމެން ބައްދަލުކޮށްލީ. އަދި އަޅުގަނޑުމެންގެ މިއަދުގެ ދެ މެހްމާން، އަޅުގަނޑާއެކު މި ޕްރޮގްރާމުގަ މިއަދު ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް އިބްރާހިމް މުޙައްމަދު އަދި ޝޭޚް ޙަސަން ތައުފީޤް ޢަބްދުއްރަޙްމާން. އަދި އަޅުގަނޑުމެން ތިން މީހުން އިއްޔެގަ ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމާ ބެހޭ، މި ޕްރޮގްރާމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރަ ވަޑައިގަތުމުގެ ކުރީގަ ހިނގާދިޔަ މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާފަވާނީ. އެގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައިޢަތުލް ޢަޤަބާ އަލް އޫލާގެ އެއްބަސްވުން އެކުލަވާލައްވާ، ޚާއްޞަ ގޮތެއްގަ ބައިޢަތުލް ޢަޤަބާ އަލް ސާނިޔާގަ ކީރިތި ރަސޫލާ މަދީނާގެ މުހާޖިރުންނާއެކު މި އެއްބަސްވެވަޑައިގެންނެވި އެއްބަސްވުމުގެ ވާހަކަ އަޅުގަނޑު ވަނީ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދީފަ. އޭގެ ތެރޭ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންގެ ކިބައިން ހަ ކަމަކަށް އަހުދު ކަށަވަރު ހިއްޕެވި. އޭގެ ތެރޭގަ މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ސިއްރާ ފާޅުގަ ކިޔަމަންތެރިކަން އަދާކުރުމާ، އަދި މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ހޭދަކުރުމާ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މަލާމާތް ކުރާ މީހަކަށް މަލާމާތަށް ނުބެލެވުމާ، އަދި ހަމައެކަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާއިން ހިޖުރަ ވަޑައިގެންފި ކަމުގަ ވާނަމަ، މަދީނާގެ ބޭކަލުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭފުޅުންގެ އަނބިދަރީން ދިފާޢު ކުރައްވާ ފަދައިން ދިފާޢު ކުރެއްވުމުގެ އެއްބަސްވުމެއްގެ ބޭކަލުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާއެކު އެކުލަވާލެއްވި. އަދި އެ ބައްދަލުވުމުގެ ތެރޭގަ ބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް މުޚާޠަބު ކުރައްވާ ވިދާޅުވި ބަސްފުޅުތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ ބޭފުޅުން ވިދާޅުވި، ކަލޭމެން ނުވަތަ ތިޔަބައިމީހުން މުޙައްމަދުގެފާނާއެކު ތި އެއްބަސްވަނީ ދޮންމީހުންނާ ކަޅުމީހުންނާ ހަނގުރާމަ ކުރުމަށޭ، މި ތިމާމެންގެ މި ތެރޭގަ ތިބި އަޝްރާފުން ގަތުލު ކުރުމުގެ މައްޗަށޭ. ތި ހުރިހާ ކަމެއް ތިޔަބައިމީހުންނަށް އެނގޭ ޙާލަތުގަސް ތިޔަބައިމީހުން އެކަންތައްތަކަށް އެއްބަސްވާ ކަމުގަ ވާނަމަ، އެކަލޭފާނަށް އެއްބަސްވާށޭ، ނޫންނަމަ މިހާރުއްސުރެ ފެށިގެން އެކަންތައްތައް ދޫކޮށްލާފަ، އެކަލޭފާނު ދޫކޮށްލާށޭ. ހަމަ މި އުސޫލުން ޢައްބާސްގެފާނުވެސް އެ ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، މުޙައްމަދުގެފާނު އެކަލޭފާނުގެ ގައުމުގެ މީހުންގެ ތެރޭގަ ހުންނެވި އަމާންކަމާ، ރައްކާތެރިކަމާ، އެކަލޭފާނުގެ މާފުށުގެ ގާތްތިމާގެ މީހުން ތިބި އެކަލޭފާނު ދިފާޢު ކުރައްވާށޭ. ތިޔަބައިމީހުން އެކަލޭފާނަށް އަހުދު ކަށަވަރުވުމަށްފަހުގަ އެކަލޭފާނު ތިޔަބައިމީހުންގެ ތެރެއަށް ދިޔާމަ އެކަލޭފާނަށް ނަގާ މި އެއްލާލަން ތިޔަބައިމީހުން އެކަލޭފާނަކަށް އެއްބަސްވުމެއް، އެއްބަސްވާނެ ކަމެއް ނެތޭ. އެހެންމަ މިހާރުވެސް ތިޔަބައިމީހުންނަށް ފުރުޞަތު އެބައޮތޭ އެއްބަސްވުން އުވާލަން ބޭނުންކަމުގަ ވާނަމަ. އެހެނަސް މަދީނާގެ ބޭކަލުންނަށް މާ ކުރިއްސުރެސް އޮތީ ފަހު ޒަމާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔަކު ފޮނުއްވާނެ ކަމާ، އަދި އެކަލޭފާނު ގޮވާލައްވާ ކަންތައްތަކެއް ކޮބައިކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެންފަ. އެހެންވީމަ ބޭކަލުންނަށް އެ ބޭކަލުންގެ ތެރޭގަ މަޝްވަރާ ކުރުމަށްފަހުގަ އެ ބޭކަލުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި އެއްބަސްވުން އެއްބަސްވައި، އެޔަށް މި ކިޔަނީ އިސްލާމީ ތާރީޚު ސީރަތުގަ ބައިޢަތުލް ޢަޤަބާ އައްސާނިޔާ ނުވަތަ ބައިޢަތުލް ޢަޤަބާ އަލް ކުބްރާގެ ނަމުގަ. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މި ބައިޢަތު ނިމުމާއެކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ބައިޢަތުގެ އަހުލުވެރިން މައްކާގެ އަހުލުވެރިންނާ ހަނގުރާމަކޮށް، އެ މި މުޖްތަމަޢު ތެރޭގަ މުސްލިމުންނަށް ލިބެމުންދިޔަ އަނިޔާތަކުން އެމީހުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެދުނު މަންޒަރު. އާދެ، އެ ބޭކަލުންގެ ހިތުގަ މި ތިމާމެންގެ ޣައިބުގަވާ މުސްލިމުންނާ މެދުގަ ހިތުގަ މި އުފެދިގެންދިޔަ ލޯތްބާ، އޯގާތެރިކަމާ، އަޚުވަންތަކަމުގެ ޝުޢޫރަކީ ހަގީގަތުގަ އިސްލާމް ދީނުގެ ސަބަބުން އެ ބޭކަލުން އެ ޤަބޫލު ކުރައްވާން ތިއްބެވި ޤަބޫލު ކުރުއްވުން، ޤަބޫލުކޮށްގެން ތިބި ބަޔަކަށް ލިބެމުންދާ އަނިޔާތަކަށް އެ ކަންތައްތައް ތަޙައްމަލު ކުރުމަށް ބޭކަލުން ބޭނުންފުޅު ނުވާތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެދިވަޑައިގެންނެވި އެދިވަޑައިގަތުމެއް. އެހެންނަމަވެސް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރަތަމަ މަރުޙަލާގަ ވިދާޅުވެ މިއޮތީ ތިމަންކަލޭގެފާނަކަށް އަދި ހަނގުރާމަ ކުރައްވާކަށް މި އަމުރު ކުރައްވާފައެއް ނުވެޔޭ. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މި ޝައިޠާނާގެ ފަރާތުން މައްކާގެ އަހުލުވެރިންނަށް މިކަންތައްތައް ފަޅާ އަރައިގެން، އެމީހުން އެ ޚަބަރުތަކުގެ ދޮގު ތެދު ބެލުމަށްޓަކާ މަސައްކަތް ކުރި. އޭގެ ތެރެއިން އަދި މި ބައިޢަތުލް ޢަޤަބާގަ ބައިވެރިވަޑައިގެންނެވި ބައެއް ބޭފުޅުން އެމީހުންގެ އަތުގަ ޖެހުނު ކަމުގަ ވިޔަސް އެ ބޭކަލުންގެ ކިބައިން އެމީހުން، އެ ބޭކަލުން އެ މީހުން ކިބައިން ދަށުން ސަލާމަތްވެގެން އެނބުރި މަދީނާއަށް ވަޑައިގަތީ. އާދެ، މި ހާދިސާއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން ޖަމާޢަތް ޖަމާޢަތަށް ވަކިވަކިންނާ ފަރުދީ ގޮތުންނާ މި ބޭކަލުން ހިޖުރަ ވަޑައިގެންނެވި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަނެއް ޞަޙާބީންގެ ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާގަ ހުންނަވަނިކޮށް ހިޖުރަ ވަޑައިގެންނެވި. މި ހާދިސާތައް ފެނިގެންދާ، މައްކާގެ އަހުލުވެރިން މަންޒަރުތައް ފެނިގެންދާން ފެއްޓީމަ އެމީހުން ގަސްދުކުރީ، އަދި އަނިޔާވެރި ކޮންމެ ބަޔަކުވެސް ކަންތައް ކުރާ އުސޫލުން އެމީހުން ގަސްދުކުރީ އިސްލާމީ ނޫރު ނުވަތަ އިސްލާމީ ރިސާލަތުގެ ދަންމަރު ތާ އަބަދަށްޓަކާ ނިއްވާލުން. އެހެންވީމަ އެގޮތުން އެކަމަކާ މި މަޝްވަރާ ބައްދަލުވުން ބޭއްވި. އެ މަޝްވަރާ ބައްދަލުވުމުގަ ކަންތައްތައް ހިނގާދިޔަ ގޮތް އަޅުގަނޑުމެން ޝޭޚް ޙަސަން ތައުފީޤް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްލަދެއްވުން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ކޮންމެއަކަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވީ، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ކަންތައްތައް ޢާއްމުކޮށް މީސްތަކުންނަށް ވިދާޅުވެ ދެއްވަން. ދެން މިކަންތައްތައް މިހިން މި އަމުރުފުޅު އައުމާ ވިދިގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފާޅުގަ ދީނަށް ގޮވާލައްވަން ފެއްޓެވުމުގެ ގޮތުން ޞަފާ ފަރުބަދަޔަށް ވަޑައިގަންނަވާފަ، އެތާ ހުންނަވާފަ، އެކި އެކި ދަރިކޮޅުގެ ބޭކަލުންނަށް މި ގޮވާލައްވަނީ. މިހެން ގޮވާލައްވަން ފެއްޓެވީމާ، އެކި އެކި ހިސާބުގަނޑުން، މައްކާގެ އެކި އެކި ހިސާބުގަނޑުން ޞަފާ ފަރުބަދަޔާ ދިމާލަށް މީހުންތައް މިސްރާބު ޖަހަނީ. ބައެއް ޢިލްމުވެރިން ސިފަކުރައްވާފަ ވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަރު އަޑުފުޅުން މިހެން ވިދާޅުވީމާ، އެކި އެކި ޤަބީލާގެ ދަރިދަރިކޮޅުގެ މީހުންނަށް މިހެން ގޮވާލެއްވީމާ، ހީވީ މައްކާ ލުއްސިގެން އައިސް ޞަފާ ފަރުބަދައިގެ ބުޑަށް ތިރިވިހެންނޭ. މިގޮތަށް ބައެއް ޢިލްމުވެރިން ސިފަކުރައްވާފަ ވަނީ. ކޮންމެއަކަސް އެ ދެވެން ތިބި މީހުން އެތަނަށް ޖަމާވެއްޖެ، އަދި ދެވެން ނެތް މީހަކު ވެއްޖެއްޔާ، އެގެޔަކުން ކޮންމެސް މަންދޫބަކު ނަމަވެސް ފޮނުވާ. މިކަމުގެ ބޭނުމަކީ، އެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ ކުރިއަކު އެގޮތަށް އެއްވެސް ހަރު ބަސްފުޅެއް ވިދާޅުވެފަ އޮތީކީ ނޫނޭ. އެހެންވީމަ، މީ ކޮންމެސް ބޮޑު ކަމެއް ޖެހިގެން އުޅެނީ ކަމަށޭ ވާނީ. އެހެންވީމަ، މި ވާ ކަމެއް، މި ވާ އުޅޭ ގޮތެއް ޖެހޭނެ ބަލަން. މިހެން ހިތާ ކޮންމެ ގެޔަކުން ވެސް މި މަންދޫބުން ފޮނުވި. ފޮނުއްވީމާ، ޞަފާ ފަރުބަދަ ކައިރިއަށް މިތިބީ އެންމެން ޖަމާވެފަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހުންނެވި ޞަފާ ފަރުބަދަ މަތީގަ. ހުންނަވާފަ މި ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުން ގާތުގަ މި ފަރުބަދައިގެ އަނެއް ފަރާތުން ތިޔަބައިމީހުންނާ ދިމާކުރަން ލަޝްކަރެއް އަންނަ ވާހަކަ ވިދާޅުވެ ދެއްވައިފިއްޔާ ގަބޫލު ކުރާނަން ހެއްޔޭ؟ ދެން އެންމެން އެއް އަޑަކުން މި ގޮވާލީ ކަލޭގެފާނަކީ ތި ދުވަހަކުވެސް އިތުރުފުޅެއް ހައްދަވާ ހުރި ބޭކަލަކީ ނޫނޭ. އެހެންވީމަ ތިމަންމެން ކަލޭގެފާނު ވިދާޅުވާ ކޮންމެ އެއްޗެއް ތެދުކުރާނަމޭ. މިހެން މިމީހުން ދެންނެވީމާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެމީހުންގެ އިތުބާރު ލިބިވަޑައިގެންފި. ދެން ކޮންމެއަކަސް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ވާހަކަ ވިދާޅުވެ ދެއްވާ، ޙަދީޘް ކުރައްވާ. ތިމަންކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލެކޭ، ތިޔަބައިމީހުން ތި އަޅުކަން ކުރާ ތަކެތި ދޫކޮށްލާށޭ، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާށޭ. މި ވާހަކަތައް މިހެން އަންނަން ފެށީމާ، އަބޫ ލަހަބަކަށް ނީނދެވުނު. ނީނދެވިގެން ތެދުވެ މިއޮއް ހަޅޭއްލައިގަތީ، تبا لك يا محمد، އޭ މުޙައްމަދުގެފާނު، ކަލޭގެފާނު ހަލާކު ހުއްޓޭ. ألهذا دعوتنا، ތިކަމަށް ހެއްޔޭ ތިމަންނަމެންނަށް ތި ގޮވާލެއްވީ؟ ދެން އެހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޤިޔާމަތާ ޖެހެންދެން މުސްލިމުންގެ ދޫތަކުން ތަކުރާރުވެ ތަކުރާރުވެ އޮންނަ ސޫރަތެއް ބާވާލައްވައިފި. އަބޫ ލަހަބުގެ ބާރު އެއްކޮށް ކެނޑިގެން ދިޔަ ވާހަކަ އެ ސޫރަތުގަ ބަޔާން ކޮށްދެއްވައިފި. އޭނަޔަކީ ނަރަކަވަންތަވެރިއެއްގެ ގޮތުގަ ބަޔާން ކޮށްދެއްވައިފި. އަދި އޭނަގެ އަނބިކަނބުލޭގެއަކީ ވެސް ނަރަކަވަންތަވެރިއެއް ކަމުގަ ބަޔާން ކޮށްދެއްވައިފި. އެ ސޫރަތަކީ އެއީ ސޫރަތުލް މަސަދް. އެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، تبت يدا أبي لهب وتب، ما أغنى عنه ماله وما كسب، سيصلى نارا ذات لهب، وامرأته حمالة الحطب، في جيدها حبل من مسد. މި ވާހަކަތައް މިއައީ. މި ވާހަކަތައް އައިމާ ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް ޝޭޚް އިބްރާހިމް. އަދި އަޅުގަނޑުމެން މި އިބްރާހިމް ފުރުސަތު ދިނުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިޖުރާގެ ދަތުރުގެ ފެށުމުގެ ވާހަކަ އަޅުގަނޑު މިހާރު މި އިޝާރާތް ކުރަން. ހަގީގަތަށް ބަލާލާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ދޫކުރައްވާފަ މަދީނާއަށް ހިޖުރައަށް ވަޑައިގަތުމަށް އެންމެ ބޮޑަށް މެދުވެރި ސަބަބަކީ އެކަލޭފާނުގެ ފުރާނަފުޅަށް ނުރައްކާވެގެން ދިއުމާ، އަދި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަލޭފާނުގެ ދަޢުވަތުގެ ކާމިޔާބީ އެކަލޭފާނު އެދިވަޑައިގަންނަވަމުން ގެންދިއުމުގެ ނަތީޖާއެއް ގޮތުން، އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮންނަނީ، ނަބީކަމަށް 14 ވަނަ އަހަރު ގާތްގަނޑަކަށް މި ޞަފަރު މަހުގެ 26 ވަނަ ދުވަހު މި ބުރާސްފަތި ދުވަހު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އެއީ އެކަލޭފާނު ހިޖުރަ ވަޑައިގަތުމަށް ނުވަތަ މި ބައިޢަތުލް ޢަޤަބާގެ ގާތްގަނޑަކަށް ބުނާ ކަމުގަ ވާނަމަ 2 މަހާ ދުވަސްކޮޅެއްގެ ފަހުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބައްދަލު ނުވަތަ އެކަލޭފާނު ހިޖުރަ ވަޑައިގަތުމުގެ މި އުފާވެރިކަމުގެ ޚަބަރު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް ދެއްވާފައިވާ ކަމަށް. އެ ބައްދަލުވުމުން މާނައަކީ މީލާދީން 626 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރ މަހުގެ 12 ވަނަ ދުވަހު މައްކާގެ ބޮޑެތި މީހުން ކޮންމެ ގަބީލާއަކުން މީހަކު ދާރުއް ނަދުވާ މި އެއްވީ. މި އެއްވުމުގަ އެ މީހުން ވާހަކަ ދެއްކި ކަންތައްތަކަށް ޚާއްޞަ ގޮތަކަށް މި އެއްބަސްވުން ބަލާލާއިރު އަޅުގަނޑުމެން ފެނިގެންދަނީ އެ ދަރިކޮޅުގެ ޚާއްޞަކޮށް ބޮޑެތި ދަރިކޮޅު ކަމުގަ ވާ ހަތް ދަރިކޮޅުގެ ހަތް މީހަކު ނުވަތަ ހަތް މީހުންނަށް ވުރެ ގިނަ މީހުން މި ބައްދަލުވުމުގަ ބައިވެރިވި. އޭގެ ތެރޭގަ އިސްކޮށް ނަގާ ކިޔާ މީހަކަށް މިހިރީ އަބޫ ޖަހުލު، ދެންފަހުގަ މި ޖުބައިރު ބުނު މުޠްޢިމް، މި ޠުމައިމާ ބުނު ޢަދީ، އަލް ޙާރިސް ބުނު ޢާމިރު، ބަނީ ނައުފަލް ބުނު ޢަބްދު މަނާފުގެ ދަރިން. ދެން ގޮތުން ޝައިބަތާ، ޢުތުބަތާ، މި އަބޫ ސުފްޔާން ބުނު ޙަރްބާ، މި ބަނީ ޢަބްދު ޝަމްސުގެ މީހުން. ދެން އައްނަޟްރު ބުނު ޙާރިސް މީނައަކީ މި އަނެއް ބަނީ ޢަބްދުއްދާރު ވަންހައިގެ މީހެއް. ދެން އަބޫ ބުޚްތަރީ ބުނު ހިޝާމް، ދެން ޒަމްޢަތު ބުނު އަސްވަދު، ދެން ޙަކީމް ބުނު ޙުޒާމް، މި މީހުންނަކީ ބަނީ އަސަދު ބުނު ޢަބްދުލް ޢުއްޒާގެ މީހުން. ދެން ނަބީހާ މުނައްބަހް މި މީނައަކީ ބަނީ ސަހުމް ވަންހައިގެ މީހުން. ދެން އެއަށްފަހުގަ އުމައްޔަތު ބުނު ޚަލަފަކީ ބަނީ ޖުމަޙް ވަންހައިގެ މީހުން. މި މީސްމީހުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަކޮށްލުމަށްޓަކާ މަޝްވަރާ ކުރި. އެންމެ އެކި ސިފަ ސިފައިގެ އެކި ގޮތަށް މި ވާހަކަ ދެއްކި. އެއްބަޔަކު ކަމަކަށް ވާހަކަ ދައްކާ އަނެއްބަޔަކު ކަމަށް އިންކާރު ކުރަމުން ދިޔަ. އަދި މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލޭ ކަމަކީ އަބަދުވެސް މި އަޅުގަނޑުމެން މުސްލިމުންނަށް ނުވަތަ މި ދެރަކަމެއް ލިބޭ ކޮންމެ ޙާލަތެއްގެ ޝައިޠާނާގެ ދައުރު އޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން މި ރަޙީޤުލް މަޚްތޫމުގެ މުއައްލިފު އެ ފޮތުގެ މި އަނެއް 189 ވަނަ ޞަފްޙާގަ ބަޔާން ކުރައްވާފަ އޮންނާނެ. މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަކޮށްލުމަށްޓަކާ ޤުރައިޝް ވަންހައިގެ މި ދަރިކޮޅުތަކުގެ މީހުން މި ބޭއްވި ބައްދަލުވުމުގަ ޝައިޠާނާ ނަޖްދުކަރައިގެ މީހެއްގެ ސިފައިގަ ބައިވެރިވެ، އޭނަވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކަމާ، އަދި އެމީހުން ދައްކާ ކޮންމެ ވާހަކައެއް އޭނަ އެ ރައްދެއް ދީ، އެންމެ ފަހުން ގޮއްސަ އޭނަ ބޭނުންވާ މަޤްޞަދު ޙާޞިލް، މާނައަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަތުލު ކުރުމަށް އެމީހުން އެއްބަސްވުމަށް، އެމީހުން އޭނަ އަދި އެމީހުންނަށް އެކަން ކުރެވޭނެތޯ ކަލޭމެންނަކަށް ތިކަމެއް ނުކުރެވޭނެ، ކަލޭމެން ތި ދައްކާ ވާހަކައެކޭ އެމީހުންނަށް މަދުން ހިތްވަރު ނެގިދިނުމުގެ ބަސްތައް އޭނަ ބޭނުން ކުރި ކަމަށް. އެހެންނޫންތޯ އިމްރާން؟ އާދެ، މި މަޝްވަރާ ބައްދަލުވުން ބޭއްވިގެން ދިޔައީ މައްކާގަ އެމީހުން އެކަހަލަ ބޮޑެތި ކަންތައްތަކަށް ބައްދަލުވުން ބާއްވާ ދާރުއް ނަދުވާގަ. ދެން ދާރުއް ނަދުވާއަކީ އަސްލުގަ މި ޒަމާނަށް އަޅުގަނޑުމެން ވިސްނާލާފިއްޔާވެސް ހަމަ ގައުމުތަކުގަ މި ހުންނަ އަނެއް މި އެ ގައުމުތަކުގެ މި މަޖްލިސްތައް، މި މަޝްވަރާ މަޖްލިސްތައް ނުވަތަ އެހެން ގޮތަކަށް ބުނާ ކަމަށް ވާނަމަ ކޮންގްރެސްތައް ބޭއްވޭ ނުވަތަ އެސެމްބްލީތައް ބޭއްވޭ މައިގަނޑު ބޮޑު އިދާރާ ގޮތަށް ހަމަ މި މައްކާގަ އެމީހުން ކުރީ ޒަމާނުއްސުރެ ގާއިމްކޮށްފަ ހުރި ތަނެއް. ޤުޞައްޔު މިތަން ބިނާކުރެއްވި ކަމަށް ރިވާޔަތްތަކުގަ އަންނަނީ. އެހެންވީމަ، އެމީހުން ބައްދަލުވެގެން ވާހަކަ ދެއްކީ ތަފާތު ހުށަހެޅުންތަކުގެ ތެރެއިން. އޭގެ ތެރޭ މިސާލަކަށް މި ދެންމެ އުސްތާޒް މޫސާ އަންވަރުގެ ވާހަކައިގަ އިޝާރަތް ކުރި ގޮތަށް މައްކާގެ މި ތަފާތު ދަރިފަސްކޮޅުތަކުގެ ބޮޑެތި މީހުން ބައިވެރިވި މި ބައްދަލުވުމުގަ އަބުލް ބުޚްތަރީ ހުށަހެޅަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދަގަނޑުން ކަސްތަޅު އަޅާ ބަނދެފަ ބެހެއްޓުމަށްފަހު، އެކަލޭގެފާނު ކުރިން އުޅުނު، އެކަލޭގެފާނަށްވުރެ ކުރިން ވެސް އުޅުނު އެހެނިހެން ޅެންވެރިންނަށް ވީގޮތް ވާންދެން ނުވަތަ މަރުވާންދެން ބެހެއްޓުމަށެ. މިތާގަ ދެކަމެއް އެބަ ފާހަގަކުރެވޭ. އެމީހުން އެއްބަސް ނުވިޔަސް އެމީހުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެ ޒަމާނުގަ ނުވަތަ އެ ކުރީ ޒަމާނުތަކުގަ އުޅުނު ޅެންވެރިންނާ އެއްގޮތްކުރުމުގެ ވިސްނުމެއް މިތާގަ އެބަ ގެންގުޅޭ. ދެން އެހެންވީމަ މި އެމީހުން އެ ޅެންވެރިން ހަލާކުކޮށްލުމަށްޓަކާ ކޮށްފަ ހުރި ކަންތައްތަކަކީ މިކަހަލަ ކަންތައްތައްކަން ސާފުވޭ. އެހެންވީމަ އަސްލު މީގެ މަޤްޞަދަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަ ވަންދެން އެކަލޭގެފާނު ހިފާ ހައްޔަރުކޮށްފަ ބެހެއްޓުން. ދެން މި ހުށަހެޅުމާ ވިދިގެން ކޮންމެސް ވަރަކަށް ފާޑު ކިޔޭނެ. އެއީ މި ޒަމާނުގަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް. އެއީ މަޖްލިސްތަކުގަ ހުށަހެޅުންތައް ހުށަހެޅުނީމަ އެޔަށް މި ވާހަކަ ދައްކާ ބަހުސްކޮށް އޭގެ އެކޮޅު މިކޮޅަށް ވާހަކަ ދެއްކުން. މީގެ ތެރެއިން މި ވާހަކައިގެ ތެރެއަށް ދެންމެ ކުރިން އިޝާރަތް ކުރެވުނު ފަދައިން މި އަބަދުވެސް މި މައްކާގެ ބޮޑުންގެ ވާހަކައިގެ ތެރެއަށް އިބިލީހުގެ ދައުރެއް މި ވަންނަނީ. އިބިލީސް މިތަނަށް ހާޒިރުވެ އިންކަމަށް ވަނީ ނަޖިދުކަރައިގެ މުސްކުޅިއެއްގެ ސިފައިގަ. އެހެންވެ މިވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އިންސާނުން ކުރާ ނުބައި ކަންތައްތައް ކުރުމަށް ރާވަމުން ދާއިރު ވަރަށް ގިނަ ފަހަރަށް އިންސާނެއްގެ ސިފައިގަ އިންސާނުންގެ ތެރެއަށް ޝައިޠާނާ ވަދެ އިންނަ ކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އަންގާދޭ ހާދިސާއެއް މި ހާދިސާއަކީ. އެހެންވެ އަނެއް މިކަން އަޅުގަނޑުމެން އަނެއް ހިތުގަ ގެންގުޅެން ޖެހޭނެ. ދެވަނަ ކަމަކީ، އިންސާނުންގެ ތެރޭގަ ޝައިޠާނުންނަށްވުރެ ނުބައި އިންސާނުން ތިބިކަން ވެސް އަޅުގަނޑުމެންނަށް ޤުރުއާނުން އެބަ ސާފުވޭ. އަޅުގަނޑުމެންނަށް މި ޤުރުއާން ސިފަކޮށްދޭނެ މި އިންސާނުންގެ ނުބައިކަމާ ޝައިޠާނުންގެ ނުބައިކަމުގެ ވާހަކަ ދައްކާއިރު، ޝައިޠާނާގެ ވާހަކަ ވުރެ ކުރިން الذي يوسوس في صدور الناس من الجنة والناس. އެހެންމަ ޖިންނީންގެ ވާހަކައާ އިންސީންގެ ވާހަކަވެސް މި ގެނެސްދެނީ ސީދާ ޝައިޠާނާގެ ނަން ޒިކުރު ކުރުމެއް ނެތި. ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅޭ އާންމު މީހުން ނުބައި ކަންތައްތަކުގެ ވާހަކަ ދައްކާ އެކަންކަން ތަރައްގީ ކުރާނެ ގޮތުގެ ވިސްނުމާ ޚިޔާލާ ފިކުރު ދޭލެއް އަސްލު މާ ގޯހޭ އަޅުގަނޑު ދަންނަވާނެ. އެއީ ޝައިޠާނާއަކީ ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޔަށް ވަސްވާސް ދިނުމަށް ގާތްނުވެވޭ ހާލަތު ވެސް ވެދާނެ. އެހެން ނަމަވެސް އިންސާނަކަށް އިންސާނަކަށް ގާތްނުވެވޭ ވަގުތެއް އެ ހާލަތެއް ނާދޭ. އެހެންވީމަ އިންސާނުންގެ ވަސްވާސް މާ ނުރައްކާތެރިކަމަށް މިއިން އަޅުގަނޑުމެންނަށް ސިފަވެގެންދޭ. އެހެންވީމަ ނަޖިދު ކަރައިގެ މުސްކުޅިއެއްގެ ސިފައިގަ އިބިލީސް އައިސް ހުރެގެން މި ހުށައެޅުމަށް އޭނަ މި ރައްދު ދެނީ ތިޔަގޮތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޙައްމަދުގެފާނު ބަންދުކުރާއިރަށް އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް އެކަން އެނގިދާނެ. މީގެ ދެކަމެއް އަނެއްކާ މިތަނުން ވެސް މި، އެއީ މިހާރު ކަލޭމެން ނުވިސްނާށޭ، މައްކާގަ މިތިބަ މީހުންކޮޅު އެކަނިކަމަށް އެތިބީ، މައްކާގަ ތިބި މީހުންނަށް ވުރެ އަސްލުގަ ވަރުގަދައޭ މަދީނާގަ ތިބި މީހުންގެ ބާރާ، ނުފޫޒާ، ޢިއްޒަތާ، ހަނގުރާމައިގެ މީހުންގެ އުސޫލުތަކަށް. އެހެންވީމަ، އެމީހުން ދުރުން އައިސް ތަޅާފޮޅާ ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެގެން އެކަލޭގެފާނު ގެންދަވާފާނެ. ގެންދަވާފާނެ އޮތީމަ މިއިން އެނގެނީ މަދީނާގެ މީހުންނަކަށް މިތާގަ މި އިޝާރާތް މި ކުރެވެނީ އަސްލުގަ. އެހެންވީމަ، ތިޔަނޫން ޚިޔާލެއް، ތީ ތާކުންތާކު ޖެހޭ ޚިޔާލެއް ނޫނޭ، ތިޔަނޫން ޚިޔާލެއް ހުށަހަޅާދޭށޭ. ދެން އަނެއްކާވެސް މަޝްވަރާ ހުޅުވާލެވިގެން މި ހުށައެޅުންތައް އަންނަން ފެށީ. އެހެން މީހަކު ހުށަހަޅަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ފިޔަވާ ކޮންމެވެސް ރަށަކަށް ފޮނުވާލުމުގެ މައްޗަށޭ. އަޅުގަނޑުމެންނަށް އެނގޭ އިސްލާމްދީން ފެށިގެން އައިތާ ކުރީކޮޅުގަ މި އަދަބުތައް އައިއިރުގަވެސް އެބަހުރި އަރުވާލުމުގެ ވާހަކަ. އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި ހަމަ ދާދި ފަހަކާ ޖެހެންދެން ވެސް މި ބޮޑެތި ކުށްތަކުގަ މި އެހެން ދުރު ހިސާބު ކުދިކުދި ރަށްރަށަށް މީހުން ފޮނުވާލުމުގެ ބައި އަންނާނެ. އެހެންނަމަވެސް، މިއަށްވެސް އަސްލުގަ މި އެއްކަލަ ނަޖިދުކަރައިގެ މުސްކުޅިޔާ އިތުރަށް ވާހަކަ ދެއްކި. އޭނަ މި ބުނަނީ ތިޔައީވެސް ރަނގަޅު ޚިޔާލެއް ނޫނޭ. އެކަލޭގެފާނުގެ ބަސްފުޅުތަކަކީ ކިހާ ފުރިހަމަ އެއްޗެއްކަން އެންމެ ރަނގަޅަށް އެނގޭނީވެސް ކަލޭމެންނަށް. އެއީ އެކަލޭގެފާނުގެ ވާހަކައަށް މީހުން އިންކާރު ނުކުރަނީ އެކަލޭގެފާނު ދައްކާ ޙުއްޖަތްތަކާ ގެނެސްދެއްވާ ވާހަކަތައް ފުރިހަމަކަމުން ނޫން ހެއްޔޭ؟ އެހެންވީމަ، ތިޔަގޮތަށް ކަންތައް ކޮށްފިއްޔާ، ޢަރަބިންގެ އެންމެން އެކަލޭގެފާނަށް ތަބާވެދާނެ. އެހެންވީމަ، މިތަނުން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، ޝައިޠާނާ ވަރަށް ޔަގީންކަން މި މައްކާގެ މީހުންނަށް އެބަ ދޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރައަށް މި ވަޑައިގެން އެކަލޭގެފާނު އިސްލާމް ދީން ވަރުގަދަ ކުރައްވާނެކަން. އެހެންވީމަ، އޭގެ ކުރިން އެކަލޭގެފާނުގެ ދުވަސް ދުއްވާލުމުގެ ރޭވުމަށް ދާށޭ، އެ އަސްލުގަ ބޭނުންވެގެން އުޅޭ ކަމަކީ. އެހެންވީމަ، ކަލޭމެންގެ މައްޗަށް ގަދަވެގަނެ، ކަލޭމެންގެ މި ވަސްވެސް ދުނިޔެއިން ފުހެލަފާނެ. ވީމަ، ތިޔަ ނޫން އެހެން ގޮތެއް ހުށަހަޅާށޭ. ދެން މިކަހަލަ ތަފާތު ޚިޔާލުތައް މިހެން ހުށައެޅެމުން ދިޔަ ދަނޑިވަޅެއްގަ މިތާގަ އިނދެފަ އަބޫ ޖަހުލު ބުނަނީ، ތިމަންގެ ވެސް އެބައޮތޭ ކުޑަކުޑަ ޚިޔާލެއް. އެއީ މި ކޮންކަހަލަ ޚިޔާލެއްހޭ އަބުލް ޙަކަމްއޭ މި ބުނެދީފާނަން ހެއްޔޭ؟ ދެން މައްކާގެ ބޮޑުން މިހެން އިޝާރަތް ކޮށްލީމަ، މި ބުނަނީ ތިމަންގެ ރައުޔަކީ މައްކާގެ ކޮންމެ ގަބީލާއަކުން ގައިގަ ބާރު ހުރި ނަސަބު ގޮތުން އަރާހުރި ޒުވާނަކު މި އަހަރުމެން ހޮވާނީ. ހޮވާފަ އަހަރުމެން އެންމެ އެ ޒުވާނުންތައް ތައްޔާރުވެގެން ގޮސް، މި ކޮންމެ ޒުވާނަކަށް ތޫނު ކަނޑިއެއް ދީގެން މި މީހުން އެއްފަހަރާ ގޮސް، އެއްފަހަރާ ޖެހިޖެހީނުން މުޙައްމަދުގެފާނު އަވަހާރަކޮށް މިކަމުން ދެން ސަލާމަތްވާނެ. ދެން މައްކާގަ މި ޢަބްދުމަނާފްގެ މީހުން އެކަލޭގެފާނުގެ މަރުގެ ދިޔަ ހޯދަން ނުވަތަ ބަދަލު ހިފަން އުޅުނަސް އެމީހުންނަށް އެކަމުގަ މާ ވަރުގަދަ ކަމެއް ނުދެއްކޭނެ. ދެން އަނެއްކާ މަރުގެ ދިޔަ ދޭން ޖެހިއްޖިއްޔާ އަހަރުމެން މި ގުރޫޕްތަކަށް ބަހާލީމާ ދެން އެއީ މާބޮޑު އެއްޗެއްވެސް ނުވާނެ. އެ ވަރަށް ފަސޭހައިން ކުރެވޭނެ ކަމެކޭ. މި ހުރިހާ ގަބީލާތަކަށް މަރުގެ ދިޔަ ބެހިގެންދާނެ. ހަނގުރާމަ ކުރާކަށް ޢަބްދުމަނާފް ވަންހައިގެ މީހުންނަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުކުރޭނެ. އެހެންވީމަ، އެމީހުން ބުނާނެ ދެން ދިޔަ ދޭށޭ، އޭރު އެހިސާބުން އެކަން ނިމުނީ ނޫން ހެއްޔޭ. އެހެންވީމަ، އެއީ ފަސޭހަ ކަމެކޭ. އެހެންވީމަ، ނަޖިދު ކަރައިގެ މުސްކުޅިޔާ މިހެން އިނދެލާ ބުނަނީ، ތި ހުށައެޅުންތަކުގެ ތެރޭގަ ތިޔަވަރުގެ ހުށައެޅުމެއް ނެތޭ. ކިރިޔާވެސް ކަމުދާ ހުށައެޅުމަކަށް އޮތީ ތިޔަ ހުށައެޅުމެއް. އެހެންމަ މީނާ މިދެއްކި ވާހަކަ ނޫނީ ނެތޭ ވާހަކައެއް. އެހެން މީނާގެ މިނޫން އެއްވެސް ގޮތަކީ ކަމުދާ ގޮތެއް ނޫނޭ. ދެން އެގޮތަށް މި އެއްބަސްވަނީ. އެހެންވީމަ، އެ އެއްބަސްވުމަށް ފަހުގަވެސް އެމީހުން ވާހަކަ ދެއްކި ކިހިނެއްތޯ ދެން ހަދާނީ. އެހެންވީމަ އެމީހުން ނިންމީ އެރޭ ދެން އަވަހާރަފުޅު ލައްޕަވަން ދޫކޮށްލާފަ، އެ އަވަހާރަފުޅުން އެކަލޭގެފާނު ތެދުވެވަޑައި ނުކުމެވަޑައިގަންނަވާ ވަގުތުގަ ކަނޑިން ޖަހާ ގަތުލު ކޮށްލުމުގެ ވާހަކަ. ދެން މިއާ ގުޅޭ ގޮތުން އިތުރަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އިރުގަ މި ޚަބަރުތައް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ދެއްވާނެ. އަދި އެއާ ގުޅޭ އެހެނިހެން ބައިތަކަށް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން މިސްރާބު ޖައްސަވާނެ. އަދި އަޅުގަނޑުމެން މި ދެންމެ އިބްރާހިމް އިޝާރާތް ކުރެއްވި ގޮތަށް ހަގީގަތުގަ މި އަނެއް ޤުރައިޝް ވަންހައިގެ މީހުން ވަރަށް ގިނަ ޚިޔާލުތަކެއް ހުށަހެޅި، އެކި މީހުންގެ ޚިޔާލު ހުށަހަޅަމުން ދިޔަ، ކޮންމެ ޚިޔާލަކަށް މި އަނެއް ނަޖުދުގެ ޝޭޚް ރައްދު ދެމުން ދިޔަ. ފަހުން ގޮއްސަ އަބޫ ޖަހުލު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި މައްކާގެ އެ އެއްބަސްވުމުގަ ނުވަތަ ބައްދަލުވުމުގަ ބައިވެރިވި ހަ ގަބީލާގެ މީހުން އެއްފަހަރާ ކަނޑިން ޖަހާ ކީރިތި ރަސޫލާ އަވަހާރަކޮށްލުމަށް ނުވަތަ ޝަހީދުކޮށްލުމަށް އެ ޚިޔާލު ހުށަހެޅުމާ ގުޅިގެން އަނެއް ނަޖުދުކަރަ ޝޭޚް ބުނަނީ ހަގީގީ ބުނުމަކީ އެއީއޭ. ތިމަންނަވެސް ފެންނަނީ އެގޮތަށް ކަންތައްތައް ކުރުމޭ. އެހެންމަ އެ ބައްދަލުވުމުގެ އެގޮތަށް ނިމިގެންދިޔައީ. އެހެންމަ މި ބައްދަލުވުމުގަ މި ކަންހިނގާދިޔަ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ބުޚާރީ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އޭގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ޢާއިޝަތުގެފާނު ރިވާކުރެއްވި ޙަދީޘެއްގަ، މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ގަނޑުވަރަށް ވަޑައިގަތޭ ގާތްގަނޑަކަށް މެންދުރެއްހާއިރު ވަޑައިގެން ކީރިތި ރަސޫލާއަށް މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ވިދާޅުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނަށް ހިޖުރަ ވަޑައިގަތުމަށް މި އަނެއް އިޒުނަ ދެއްވައިފި. އެ ހިޖުރައިގެ ޖަގަހަޔަކީ އަނެއް މި ކަދުރު ރުއް ގިނަ ވަރަށް ފެހިކަން ގަދަ ބިމެކޭ. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރަ ވަޑައިގަތުމުގެ މާ ކުރީގަސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހުންނަނީ އަބޫބަކުރުގެފާނު ގެންދެވީ އަނެއް ހިޖުރައަށްޓަކާ ތައްޔާރުވަމުން އެކަލޭގެފާނުގެ މި އަތުޕުޅުގަ ހުރި ޖަމާޢަތަކަށް އެއަށް ކާންދެއްވާ، އެއަށް ހޭހަން ކުރައްވާ، ތައްޔާރު ކުރުމަށް މަސައްކަތް ކުރެއްވި. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގެއަށް ވަޑައިގެން އަބޫބަކުރުގެފާނު އަރިހުގަ ގާތްގަނޑަކަށް މެންދުރު ވަގުތު އާއްމުގޮތެއް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ގަނޑުވަރަށް ވަޑައިގަންނަވާ ވަގުތެއް ނޫން އެވަގުތަކީ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެވަގުތު ވަޑައިގަތީމަ އަބޫބަކުރުގެފާނު އެނގިވަޑައިގަތީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ވަޑައިގަތީ ބޮޑުކަމަކާއިގެންކަން. ދެން އެ ބައްދަލުވުމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނާ ނިންމެވީ ހިޖުރާގެ ރޭވުންތައް ރާވާ، އަދި އެ ބޭފުޅުން ހިޖުރާގެ ދަތުރު ކުރައްވާނެ ގޮތާ އެކަމުގަ މި ޕްލޭން ކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައްދަލު ކުރައްވާނެ ވަގުތެއް ކަނޑައަޅުއްވާ. އެއަށްފަހުގަ މި އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ މީގެ ކަންތައްތައް ވެސް ވަކި ގޮތެއް އުސޫލެއްގެ މަތިން ތަމްރީނު މި ހަމަޖެއްސެވި. ދެން އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ ކީއްވެގެންބާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރަ ކުރުމަށްޓަކާ މަދީނާ މި އިޚްތިޔާރު ކުރެއްވީ؟ އެކަމާ ބެހޭގޮތުން ޙަސަން ތައުފީޤް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު ލިބިވަޑައިގެންނެވީމާ، ދެންމެ ޝޭޚް މޫސާ ވިދާޅުވި ފަދައިން އަބޫބަކުރުގެފާނުގެ އަރިހަށް ވަޑައިގެން މި ވާހަކަ ދެންނެވި. ދެންނެވީމާ އަދި އެ އަމުރުފުޅު އައުމާ އެކުގަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އެ ހުއްދަ ދެއްވުމާ އެކީގަ، ޖިބްރީލް ޢަލައިހިއްސަލާމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެންނެވީ ތިމަންގެ އަރިހުގަ ކޮންބޭކަލެއްތޯ ގެންދަވާނީ؟ ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް ވިދާޅުވީ އަބޫބަކުރުގެފާނެ ގެންދަވާނީ. މިހެން ކަންތައް ހިނގާފަ އޮތީ. ދެން މިހާރު ސުވާލަކީ ޝޭޚް މޫސާ އެ ވިދާޅުވި ފަދައިން ކީއްވެގެންބާއޭ މަދީނާ އެ އިޚްތިޔާރު ކުރެއްވީ؟ މި ވާހަކަ ބަލާއިރުގަ އާއްމުކޮށް ނަބީބޭކަލުން ފޮނުއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ޤައުމުތައް އެބަހުރި މާތްކުރައްވާފަ. އެގޮތަށް ބަލާއިރުގަ މައްކާޔަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ފޮނުއްވާ، އެތަނަށް ފޮނުއްވާ، އެތާނގެ ގެފުޅު ބިނާ ކުރައްވާ، އެތަން މާތްކުރައްވާފަވާ ބިމެއް. އެހެންކަމުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާޔަށް ހިޖުރަ ކުރައްވާ، އަދި މަދީނާޔަކީ މާތްތަނެއްގެ ގޮތުގަ ލެއްވުމަށްޓަކާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަ ވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސްދާނު ވެޑުވޭ ތަނަކީ ވެސް މަދީނާ ކަމުގަ ލެއްވުން. އެހެން އިރާދަ ކުރައްވާފަ ވުމާ އެކުގަ އެތަނަކީ އެއީ މާތްތަނެއްގެ ގޮތުގަ ލެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާތީ އެތަން އިޚްތިޔާރު ކުރެއްވި. އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަމާތޯ އެތަނަށް މާތްކަން ލިބިގެން ދިޔަ ގޮތް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެކި އެކި ހިސާބުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ވަފުދުތައް އައި. އެ އައިއިރުގަވެސް މަދީނާގެ ވަފުދުތައް އެކަލޭގެފާނުގެ އަރިހަށް އެ އައި ގޮތުން އަދި އެ ދެކެވުނު ވާހަކަފުޅުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް ވިދާޅުވެ ދެއްވާފަ އެބަހުރި ތިޔަބޭކަލުން ގޮސް ތިޔަބޭކަލުންގެ ރަށުގަ މިކަންތައްތައް ފަތުރާށޭ، މީސްމީހުންނަށް ޚަބަރު ކުރާށޭ. ދެން މަދީނާގެ ރައްޔިތުން، ގިނަ ރައްޔިތުން، އިސްލާމް ވަމުން އައި ގިނަ ރައްޔިތުން މިތިބީ އެދި އެދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންގެ ރަށަށް ވަޑައިގަންނަވާނެ ދުވަހެއްގެ އިންތިޒާރުގަ މި ތިއްބަވަނީ ހަމަ އެދި އެދި. އެހެން ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ތިއްބަވަނިކޮށް، މަދީނާގެ ރައްޔިތުން އެހެން ތިބެނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރު ދެއްވީ ހިޖުރަޔަށް ވަޑައިގަތުމަށް. އެހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތައްޔާރުވެވަޑައިގެންނެވި. ތައްޔާރުވެވަޑައިގެންނެވުމުގެ ގޮތުން އެރޭ ނުކުމެވަޑައިގެންނެވުމުގެ ކުރިން ޢަލީގެފާނަށް ވަޞިއްޔަތް ކުރައްވާފަ އެބަހުރި ކަންތައްތަކަކަށް. އޭގެ ތެރެއިން އެއްކަމެއް އެއީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅުގަ ހުރި އެކި މީސްމީހުންގެ އަމާނަތްތައް އެމީހުންނަށް ރައްދުކޮށްދެއްވުމާ، އަދި އެރޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތަންމަތިކޮޅުގަ އަވަހާރަފުޅު ލެއްޕެވުން. މިކަންތައްތައް މިހެން ވެގެން މިދިޔައީ، އަޅުގަނޑުމެންނަށް ބެލެވޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރުޝާދުފުޅުގެ މަތިން ކަމުގަ ބެލެވިދާނެ. އެއީ ޢާއްމުކޮށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވާ ދާންމަތިކޮޅު މިތިބީ މުޝްރިކުން ބަލަބަލަ. އެމީހުން އައިސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ ވަރާލައިގެން މިތިބެނީ. އިރުއިރުކޮޅުން އެކަލޭގެފާނުގެ ގެކޮޅުގެ ދޮރުގަ އިން ބާކޮޅަކުން މި ބަލަނީ އެކަލޭގެފާނު ތެދުވެވަޑައިގަންނަވައިފިތޯ. އެހެން ތިއްބާ، އިރުއަރައިގެން ދިޔަ އިރުގަވެސް ތެދުވެވަޑައިގެން ތަނެއް މި މީހުންނަކަށް ނުއެއް ފެނުނު. އެމީހުންނަށް މިތިބީ ނިދިފަ. އެމީހުންނަށް ނިދުނީ ކިހިނެއްކަން ބަޔާން ކުރައްވަމުން ސީރަތުގެ އަހުލުވެރިން، ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅުން ނުކުމެވަޑައިގަންނަވަމުން، ޔާސީން ސޫރަ ވިދާޅުވަމުން ނުކުމެވަޑައިގެންނެވި. އެހެން ނުކުމެވަޑައިގަންނަވަމުން، فهم لا يبصرون އެ ހިސާބަށް ވިދާޅުވެފަ ވެލިމުށް ވަރެއް ނަންގަވާ އުއްކަވާލެއްވިއޭ. އުއްކަވާލެއްވި ވެލިމުށް އެތާ ތިބި ހުރިހާ އެ ޒުވާނުންގެ ބޮލަށް ދިޔައޭ. އެ ބޮލަށް އެމީހުންގެ ވެލިފުށްތައް ވަނުމުގެ ސަބަބުން އެމީހުންނަށް ނިދިޖެހުނީ. ދެން ކޮންމެއަކަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރަ ނުކުމެވަޑައިގެންނެވި. އެހިސާބުން އެއްކަލަ މުސްކުޅި ކަލޭގެ މިޔޮށް އައީ މި މީހުންގެ ގާތަށް، މި މީހުން ހޭ އަރުވަން ވެގެން އައިސް މި ބުނީ، ކަލޭމެން ކިހިނެއް ވެފަހޭ ތި ތިބީ، ނިދާފަހޭ ތި ތިބީ، ކޮބާހޭ މުޙައްމަދުގެފާނު ކިހާ ހަޅޭއްލަވައިގެންފި. ހަޅޭއްލަވައިގަތީމަ މި މީހުން ސިއްސައިގެން ގޮސް ބަލާލާ މި ބުނީ، އެއޮތީ ނޫންހޭ އެނދު ދާންކޮޅުގަ އަވަހާރަފުޅު ލައްޕަވާ. ދެން މި މުސްކުޅި ކަލޭގެ މި ބުނަނީ ކީކޭ؟ އެއްކަލަ ދާރުއް ނަދުވާ ދިޔަ މީހާއޭ އައިސް މި ބުނަނީ. ބަލާބަލާށޭ އެއީ އެކަލޭގެފާނުތޯ؟ އެކަލޭގެފާނެއް ނޫނޭ އެއޮތީ. ދެން މި މީހުން ބަލާފަ އަނެއްކާވެސް ބުނޭ އެ އެކަލޭގެފާނޭ އަދިވެސް އެއޮތީ ނޫންހޭ ރަޖާކޮޅު ތުރުކުރައްވައިގެން އަވަހާރަފުޅު ލައްޕަވަން. ކޮންމެއަކަސް މި މީހުން ބެލިއިރުގަ ޢަލީގެފާނު މިއޮށް ނުކުމެވަޑައިގަންނަވަނީ. ނުކުމެވަޑައިގަތީމާ މި މީހުން ސުވާލު ކުރަމުން، އޭ ކޮބާހޭ މުޙައްމަދުގެފާނު؟ ތިމަންނައަކަށް ނޭނގެ މިހާރު އެކަލޭގެފާނު ވީ ތަނެއް ޢަލީގެފާނު މި ދަންނަވަނީ. ކޮންމެއަކަސް ވަރަށް އަމާންކަމާ އެއްކޮށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރަ ނުކުމެވަޑައިގެންނެވި. ނުކުމެވަޑައިގެންނެވީ އަޅުގަނޑުމެން މިހާރު މި ކިޔާ މަދީނަތުލް މުނައްވަރާއަށް. އޭރުގަ އެ ރަށުގެ ނަމަކީ ޔަސްރިބް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރަ ކުރެއްވުމާއެކު، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ރަށުގެ ނަން ބަދަލު ކުރެއްވީ ކަމަށް ސީރަތުގެ އަހުލުވެރިން ލިޔުއްވާފަވަނީ. އާދެ، އަޅުގަނޑުމެން މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިޖުރާގެ ވާހަކަ ދައްކާއިރުގަ، މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި ދެންމެ ޙަސަން ތައުފީޤު އިޝާރާތް، މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ހިމެނޭ 11 ރައީސުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަކޮށްލުމަށްޓަކާ ރޭގަނޑެއްގެ ހަތަރުދަމު ހޭލާ މިތިބީ. އޭގެ ތެރޭގަ މި އަބޫ ޖަހުލާ، މި އަލްޙަކަމް ބުން އަބިލް ޢާޞާ، ޢުޤްބަތު ބުން އަބީ މުޢައިޠާ، ނަޟްރު ބުން ޙާރިސާ، އުމައްޔަތު ބުން ޚަލަފާ، ޒަމްޢަތު ބުން އަސްވަދާ، ޠުޢައިމާ ބުން ޢަދިއްޔާ، އަބޫ ލަހަބާ، އުބައްޔު ބުން ޚަލަފާ، ނަބީހާ، މުނައްބަހާ، މި މީހުން ހިމެނޭ. އާދެ، އަޅުގަނޑު މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުން ނުކުތާއަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރައަށް ވަޑައިގަތުމުގެ ކުރީގަ، އެކަލޭފާނު އަސްބާބުތަކުގެ ހިއްޕަވާ، ދަތުރު ތައްޔާރު ކުރައްވާ، މަގުދައްކާނެ މީހުން ހޯއްދަވާ، މި އަނެއް ދަތުރުމަތީގަ ދިމާވާނެ ހުރިހާ ކަމަކާ ބެހޭގޮތުން މަޢުލޫމާތު ޖަމާކުރައްވާނެ ގޮތްތައް ހޯއްދަވާ. އަދި މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި އަބޫ ބަކުރުގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންގެ ގުރުބާނީގެ ދައުރު މިތަނުން އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކުރޭ. އިބްރާހިމް. މި ދެންމެ ތި ސުވާލުގެ އިޝާރަތްކުރެއްވި ގޮތަށް އަސްލު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރަ ނުކުމެވަޑައިގަތުމަށްޓަކާ މި ރޭވުންތައް ވަރަށް ފުރިހަމަ ރޭވުން. އޭގެ ތެރެއިން މި އަޅުގަނޑުމެން ހަމަ ކުރިން ފަށައިގެން ވިސްނާފިކަމަށް ވެއްޖިއްޔާ، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިޖުރަ ވަޑައިގަތުމުގެ ހުއްދަ ދެއްވާފަ، މައްކާގެ މީހުންގެ މި މަކަރުވެރި ރޭވުން ބަޔާންކޮށްދެއްވުމަށް ފަހުގަ، އެކަލޭގެފާނު އަބޫބަކުރުފާނުގެ ގަނޑުވަރަށް ވަޑައިގެންނެވި ވަޑައިގަތުން ވެސް އެއީ އަސްލުގަ އެކަލޭގެފާނުގެ ރޭވުންތެރިކަން ހާމަވާ ކަމެއް. އެއީ އާންމު ގޮތެއްގަ މި ހެނދުނު ދެން ހަވީރުގަ މި ވަޑައިގެންނެވި. އެދުވަހުގެ މެންދުރު ވަގުތު ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނު ހުންނެވީ އަނެއް ކާކުކަން އެނގިވަޑައި ނުގަންނަވާ މިންވަރަށް މޫނުފުޅު ވެސް އަނެއް ފޮރުއްވައިގެން ހުންނެވި، ނިވާ ކުރައްވައިގެން ހުންނެވި. ދެން އެހެންނަމަވެސް އަބޫބަކުރުފާނަށް އަދި އަބޫބަކުރުފާނުގެ މި ބޭފުޅުންނަށް އެކަން އެނގިވަޑައިގެންނެވީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކަން. ދެން އެއީ އެއްކަމެއް. ދެން އޭގެ އިތުރަށް މި ސަވާރީގެ ކަންތައް އަދި މި ކިތައް ދުވަސްކަން މި ސައުރު ފަރުބަދައިގެ ހޮހަޅައިގަ މަޑުކުރާނީ، ކިހިނެއްތޯ ދެން ދަތުރުކުރަން ހަދާނީ، މި އާރުކާޓީއެއް ބޭނުން ކުރައްވާނެތޯ، ކޮންކޮން މަގުމަގަކުންކަން ދަތުރުކުރަން ވިސްނުންފުޅު ގެންގުޅުއްވާފަ ހުރީ. އެ ވާހަކައަކީ މިވެނި މަގެއް ނޫން ކަމަށް ވިޔަސް، އާންމުކޮށް ދަތުރުކުރާ ގޮތާ ޚިލާފު ދަތުރެއް ކުރެއްވުމަށް ވިސްނުންފުޅު ގެންގުޅުއްވާކަން އެނގިވަޑައިގަންނަވާ އެއްކަމަކީ، ސައުރު ފަރުބަދައަށް ވަޑައިގަތުން ވެސް. އަދި އޭގެ ފަހުން ދެން ދަތުރު ކުރިއަށް ގެންދެވުމުގަ މި އާރުކާޓީ ބޭނުން ކުރައްވަނީސް އެހެންވެގެން. އެހެންވީމަ، މި ބައިތަކާ އެކީގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އެކަލޭގެފާނު ރޭގަނޑުގެ ދަންވަރުގެ ވަގުތުގަ އެ ނުކުމެވަޑައިގަންނަވަން ނިންމެވި ނިންމެވުން ވެސް އެއީ އަސްލުގަ އެކަލޭގެފާނުގެ ރޭވުންފުޅުގެ މޮޅުކަން. އަސްލުގަ އެކަލޭގެފާނަށް މިކަންކަމަށް މި މަގު ދައްކަވާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްކާގެ މީހުންގެ ރޭވުން ސިފަކުރައްވާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وإذ يمكر بك الذين كفروا ليثبتوك أو يقتلوك أو يخرجوك ويمكرون ويمكر الله والله خير الماكرين. ކާފިރު މީހުން ކަލޭގެފާނު ހައްޔަރުކުރުމަށް ނުވަތަ އަވަހާރަކޮށްލުމަށް ނުވަތަ ކަލޭގެފާނު ރަށުން ބޭރުކޮށްލުމަށް ރޭވި ހިނދު ހަނދުމަ ކުރައްވާށޭ. އެއުރެން މަކަރުވެރި ނުބައި ރޭވުންތައް ރާވަތި، އަދި ﷲ އެއުރެންގެ ރޭވުންތައް ބާޠިލު ކުރައްވާ އެއުރެންނަށް ކެހި ލިބޭނެ ގޮތްތައް ތަދުބީރު ކުރައްވަތި. އެއީ ﷲ މަކަރުވެރިންނަށް ވުރެ ތަދުބީރު ކުރެއްވުން މޮޅު ރަސްކަލާނގެ. އެހެންވީމަ، މިތާގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ، މި އެކަލޭގެފާނުގެ ދަތުރުފުޅަށް މި ރޭވި ރޭވުމާ ވާހަކަޔާ ގުޅުންހުރި ބައެއް ކަންތައް. ދެން މި ނުކުމެވަޑައިގަންނަވައިގެން އެ ދަތުރުފުޅު ކުރެއްވިއިރުގަސް މި ދެންމެ ކުރިން ވާހަކައިން އަޅުގަނޑުމެންނަށް ފެނި މި އަޑުއިވިގެން ދިޔަ ގޮތަށް، އެ މީހުންނަށް ނިދިޖެހޭނެ ގޮތަށް އެކަލޭގެފާނު އެ ޢަމަލުފުޅާ ގުޅުވިގެން ދިޔަ ދިޔުން ވެސް އެއީ އަސްލުގަ އޭގެ ދެކަމެއް އަޅުގަނޑުމެންނަށް ސީރަތުގެ ޢިލްމުވެރިން ދައްކަވާ ދެއްވާ. އެއްކަމަކީ ހަމަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އެ ދިރިއުޅުމުން ގެންދެވި ގަނޑުވަރުން ނުކުމެވަޑައިގަތީ އެ ރޭގެ ދަންވަރުގެ ވަގުތުގަ ކަން އެމީހުންނަށް ވެސް ކަށަވަރުވެގެން ދިޔުން. އަދި އެމީހުންނަށް، އެމީހުން އެވަރަށް ފާރަލާ ތިއްބާވެސް އެމީހުންނަށްވުރެ މަތިވެރި ފަރާތަކުން ނުފޫޒުތަކެއް އައިސް އެމީހުން ނިދިޖެހޭނެ ގޮތް ﷲ މެދުވެރި ކުރެއްވިކަން އެމީހުންނަށް ވެސް ގަބޫލު ކުރެވޭ ހާލަތަކަށް އެކަން ދިޔުން. ދެން ނުކުމެވަޑައިގަންނަވަމުން ކަޢުބާޔަށް ޒިޔާރަތް ކުރެވުނު ނުވަތަ ކަޢުބާ ފެންނަ ހިސާބަށް ވަޑައިގަންނަވާފަ އެކަލޭގެފާނު ކުރެއްވި ދުޢާ، والله إنك لأحب أرض الله إلي وإنك لأحب أرض الله إلى الله ولو أن أهلك أخرجوني منك ما خرجت. ދެން މިތާގަ މި މައްކާގެ މީހުން ކަންތައް ކުރި ގޮތުގަ ﷲ ގަންދީފަ ބުނަމޭ، ތިބާ ބިމަކީ ތިމަންކަލޭގެފާނު ގާތުގަ އެންމެ ލޮބުވެތި ބިމޭ، ހަމަ އެހެންމެ ﷲ ހެއްދެވި ރަށްތަކުން އެކަލާނގެ އެންމެ ރުއްސަވާ ރަށަކީ ވެސް މި ރަށޭ ނުވަތަ މައްކާއޭ. ތިބާ ރަށުގެ އަހުލުވެރިން ތިމަންކަލޭގެފާނު ތިޔަ ރަށުން ނެރެން ނުލި ނަމަ، ތިމަންކަލޭގެފާނު މި ރަށުން ނުކުމެވަޑައެއް ނުގެންނެވީމޭ. ދެން ޢިލްމުވެރިން ފާހަގަކުރައްވާ އެއީ ކޮންމެ އިންސާނެއްގެ ހިތުގަވެސް އެ މީހެއް ދިރިއުޅޭ ވަޒަނުގެ ކުލުނު ހުންނާނެ ކަމުގެ މިސާލެކޭ. އަދި އިސްލާމް ދީނުގަ ވަޒަނުގެ ކުލުނަށް ސަމާލުކަން ދިނުމަށް އޮތް މިންވަރު ހާމަވާ ކަމެކޭ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު ކުރެއްވި ދުޢާ. ދުޢާއިން އަޅުގަނޑުމެންނަށް މި އަންގާދޭ އެއްކަމަކީ، ބޮޑެތި ކޮންމެ ކަމެއް ވެސް، އަދި މުސްލިމުންގެ ކޮންމެ މީހަކު ކުރާ ކޮންމެ ކަމެއްގަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދަށް އެދި ދުޢާ ކުރުން އެއީ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ ކަމަކޭ. ރޭވުމުގެ ތެރޭގަ އެ ބައިސް އަޅުގަނޑު ފާހަގަކޮށްލާ އެކަމު ދެން އަޅުގަނޑު އެ ދުޢާގެ މުޅި ބައިތަކުގެ ތެރެއަކަށެއް ނުވަންނާނެ. ދެން މި އެއަށްފަހުގަ ދެން މި އަންނަނީ އަސްލުގަ އަބޫބަކުރުފާނުގެ މި ބޭފުޅުންނާ ހިސާބަށް ދިޔުމަށް ނުވަތަ އަބޫބަކުރުފާނުގެ ދައުރުން ފެށޭ ހިސާބަށް ދެން އަޅުގަނޑު ބަލަމާ. ހިޖުރަ ނުކުމެވަޑައިގަންނަވަން ދަތުރު ކުރެއްވިއިރު، އަބޫބަކުރުގެފާނު އެއްބައިފަހަރަށް އެބަ ހިންގަވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ކުރިފުޅުމަތިން. އަނެއްބައިފަހަރަކަށް އެހެން ހުންނަވާފަ އެބަ މި ފަހަތްޕުޅަށް ބަދަލުވެވަޑައިގަންނަވާ. އަނެއް ބައިފަހަރަށް ކަނާތްޕުޅަށް، އަނެއް ބައިފަހަރަށް ވާތްޕުޅަށް، މިހެން އަނެއް މުޅި މައްކާގެ މި ރަސޫލާގެ މި ގަނޑުވަރުން ނުކުމެވަޑައިގަންނަވަން އަބޫބަކުރުފާނަށް ބައްދަލުވި ހިސާބުން ފެށިގެން މި ސައުރު ފަރުބަދައިގެ ހޮހަޅައަށް ދިޔުމާ ހަމަޔަށް މިހެން ފަރާތް ބަދަލު ކުރައްވަ ކުރައްވާ މި ދަތުރު ކުރެއްވީ. އެއިން އަސްލުގަ މި ކީއްވެގެންތޯ އެކަން ކުރެއްވީ މި ސުވާލު އެބަ ހުރޭ އަނެއް ކުރައްވާފަ ބައެއް އާޔަތްތަކުގެ ޢިލްމުވެރިން ވެސް. އަދި ހަމަ މި އަބޫބަކުރުފާނު ވިދާޅުވެދެއްވާފަ ވެސް އެބަ ހުރޭ އެކަލޭގެފާނު އެކަން ކުރެއްވީ ކީއްވެގެން. އެކަލޭގެފާނަށް ހީފުޅުވެވަޑައިގަންނަވަނީ މިސާލަކަށް މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަނާތްޕުޅު ފަރާތުގަ ހުންނައިރުގަ ވާތްޕުޅު ފަރާތު ނޫންނަމަ ކުރިމަތި ނޫންނަމަ މި ފުރަގަހުން ކޮންމެސް ބަޔަކު އެކަލޭގެފާނަށް ހަމަލާ ދެއްވަފާނެ. އެހެންވީމަ އަބަދުވެސް މިހެން ބަދަލުވެ ބަދަލުވެ ވަޑައިގަންނަވާ މި ހުންނަވަނީ ރަސޫލާ ހިމާޔަތް ކުރުމަށް. ދެން މި ފަރުބަދައާ ހަމަޔަށް ވަޑައިގަންނަވާފަ އެތެރޭ ހޮހަޅަ ތެރެއަށް ވެސް ފުރަތަމަ އަބޫބަކުރުފާނު ވެދެވަޑައިގަންނަވަނީ. އެއީ އެތެރޭގަ މި ސާފުކޮށްލުން އަދި އެތެރޭގަ މި އާދަޔާ ޚިލާފު އެއްޗެއް ދިރިއުޅޭ ކަމަށް ވަންޏާ މި ދަންނަވާ އެއްޗަކީ މިސާލަކަށް ހަރުފަ، ނަގުލަންދާށި، ބިޗޫ ކަހަލަ އެއްޗެއް އެ ސާފުކޮށްގެން ނޫނީ އެ ސާފެއް ނުވާނެ. އެހެންވީމަ އެކަހަލަ ރޭގަނޑުގެ ދަންވަރުގެ ވަގުތެއްގަ މި ފަރުބަދައިގެ ހޮހަޅައަށް ވަދެ، މި ޒަމާނުގެ މި ތަރައްގީގެ އެއްވެސް އެއްޗެއް ނެތް ޒަމާނެއްގަ އެތަން ސާފުކުރުން ވެސް އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެހެންނަމަވެސް އެ ނުރައްކާ އެ އުފުއްލަވަނީ އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ އެ ބޭކަލުން ލޯބިވެވަޑައިގަންނަވާލެއް ބޮޑުކަމުން، ޚާއްޞަ ގޮތެއްގަ އަބޫބަކުރުފާނު ރަސޫލާ ލޯބި ކުރައްވާ މިންވަރު މި އިތާ ފާހަގަވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެނގޭ ކީރިތި ރަސޫލާ ލޯބި ކުރުމަކީ އަޅުގަނޑުމެން އެހެން އެއްވެސް މީހަކަށް ލޯބި ނުކުރާ ވަރަށް ވުރެ ބޮޑަށް ކުރަން ޖެހޭ ކަމެއް. އެހެން އޭގެ ތެރެއިން ލާފަ މިކަން ކުރައްވަމުން ދޭ. ދެން މި ހޮހަޅައަށް ވެދެވަޑައިގަތީ. ވެދެވަޑައިގަންނަވައިގެން އަބޫބަކުރުފާނުގެ ފައިންޕުޅުގަ ރަސޫލާ އިސްތަށިފުޅު އަޅުއްވައިގެން އޮންނެވިއިރުގަ އަބޫބަކުރުފާނުގެ މި ފައިގެ ފަލަމަސްގަނޑަށް ބިޗުލެއް ކަށިޖެހި ވާހަކަ ނޫންނަމަ ކޮންމެސް އެކަހަލަ ކަމެއް ހިނގި ކަމަށް ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ ހުންނާނެ. އެ ހާލަތުގަވެސް އެ ލިބުނު ވޭނުގަ އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. އެހެންނަމަވެސް އިންސާނުންނަށް މި އަނެއް އުނދަގޫ ދަތި ކަންތައްތައް ކުރިމަތިވާއިރު ކޮންމެސް ސިފައެއްގެ އެކަން އަންނާނެ. އެހެންވީމަ އެކަލޭގެފާނުގެ ލޯފުޅުން ފޭދިގެން ފޭބި ކަރުނަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޯތާފަތްޕުޅު މައްޗަށް މި ޖެހުނީމަ އެކަލޭގެފާނު ވިދާޅުވަނީ ކިހިނެއްތޯއޭ ވީ. ދެން މި ވާހަކައިގަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އަބޫބަކުރުފާނު މިސާލަކަށް ފައިގަ މިހެން ހިސާބަކަށް އެއްޗެއް ކަށި ޖެހެންނޭ ހީވަނީ މިތާގަ އަތްޕުޅު، ރަސޫލާގެ އަތްޕުޅު ބީއްސެވީމަ އެކަން ރަނގަޅުވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. ދެން އެއަށްވުރެ މުހިއްމު އަދި ބޮޑު ކަންތައް އޮތީ އެއީ ކީރިތި ރަސޫލާއާ އަބޫބަކުރުގެފާނު އެތާގަ ތިން ރޭ ތިން ދުވާ ވަންދެން ތިއްބެވިއިރުގަ ފަރިއްކުޅުވުމުގެ ކަންތައް. އަސްމާ ބިންތު އަބޫބަކުރު ވަޑައިގަންނަވައިގެން މި ފަރިއްކުޅުވަން ދެއްވަނީ، މި އަޅުގަނޑުމެން މިއަދު ގޮސް ބަލާލާއިރު މީ ގާތްގަނޑަކަށް މި 150އެއްހާ މީޓަރު އުހުގަ ހުރި އަނެއް މި ފަރުބަދައެއްގެ މަތީގަ މި ހޮހޮޅަ މި ހުންނަނީ. އަނެއްކާ އަންހެނަކު ކާބޯތަކެތި ހިފައިގެން މި ފަރުބަދައިން އެރުން އެއީ ވެސް އަސްލުގަ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަދި އަރާއިރުގަވެސް އެބަ ވިސްނަން ޖެހޭ މި މިނެޓެއް ދެ މިނެޓެއް ނޫން ވާނެކީ. މައްކާގެ މީހުން މިކަމުގަ ފާރައަށް ވެސް އުޅެދާނެ. އެހެންވީމަ އެމީހުންގެ ލޯމަތިން ގެއްލިގެން މިކަން ކުރަން ވެސް މި ޖެހެނީ. އެ އުނދަގޫ ވެސް އެބަ. އެހެން ނަމަވެސް އެކަމަނާ ހަމަ އެ ހެދުންކޮޅުގެ ކަމަރުން މި ކާބޯތަކެތި ބަންދު ކުރައްވައިގެން އެ ހިއްޕަވައިގެން އަރުއްވާ އެ ބޭކަލުންނަށް މި ފަރިއްކޮޅު އަރުއްވާފަ އެނބުރި ވަޑައިގެންނެވުން. މީ އަސްލުގަ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ވަރަށް ރަނގަޅު ނުކްތާއެއް. އަންހެނުންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ ދީނަށް ޚިދުމަތް ކުރުމުގަ އަންހެނުންގެ ދައުރު ފުޅާކަން އަޅުގަނޑުމެންނަށް ވިސްނިގެންދާ އެއްކަމެއް މީ. މީގެ ހަމަ އެހެން ހާދިސާއެއް އޮވޭ، މި އަބޫބަކުރުފާނު ހިޖުރަ ރަސޫލާގެ އަރިހުގަ ނުކުމެވަޑައިގަތީމަ، އެ މައްކާގެ ބޮޑުން ރަސޫލާ ނުކުމެވަޑައިގެން ޔަގީންވީމަ ދެން ބެލީ އަބޫބަކުރުފާނު ނުކުމެވަޑައިގެންތޯ. ބެލިއިރުގަ އަބޫބަކުރުފާނު ވެސް ނުކުމެވަޑައިގެންފި. ނުކުމެވަޑައިގެންކަން ކަށަވަރު ކުރުމަށް އަސްމާގެ އަރިހުގަ މި ސުވާލު ކުރަނީ. އަބޫ ޖަހުލު އިސްވެ ހުރެގެން ސުވާލު ކުރަން ފެށީމަ އަސްމާ ވިދާޅުވަނީ ނޭނގޭ ތިމަންކަމަނާއަކަށް. ތިކަމެއް ނޭނގޭ. އެއީ އަސްލުގަ މިތާގަ މި އެކަމަނާ ނޭނގޭ ވިދާޅުވާ ވިދާޅުވުމަކީ އިތުރުފުޅު ހެއްދެވުމެއް ނޫނޭ، ދޮގެއް ނޫނޭ. އެއީކީ އަސްލުގަ މިތާގަ މަސްލަހަތު ބިނާވަނީ، އިސްލާމް ދީނުގެ މަސްލަހަތު ބިނާވަނީ އެ ހާލަތުގަ އެ ބޭކަލުން ވީތަނެއް ބުނެ ނުދިނުން. ދެން މީގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އަބޫ ޖަހުލުގެ އަތުގެ އެ ހުރި ބާރެއް އަސްލުގަ އެކަމަނާގެ ކޯތާފަތް މައްޗަށް ދޫކޮށްލި އެ ވަރުގަދަ އެތިފަހަރު ނުވަތަ ބާރަށް ހަމަ މި އަބޫ ޖަހުލު ޖެހި އެކަމަނާގެ ކޯތާފަތް މަތީ. އެކަމަކު އެކަމަނާގެ މި ވިސްނުންފުޅު، އެކަމަނާގެ މި ޚިޔާލުފުޅު، އެކަމަނާ ހުރި ސާބިތު ގޮތް ބަދަލު ނުކުރެވި އެއްވެސް އިތުރު ވާހަކަފުޅެއް ވިދާޅެއް ނުވި. އެހެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދިފާޢު ކުރެއްވުމުގަ އެކަމަނާ މަރުވެދިޔަސް ހެޔޮކަމަށް މި ދެތަނުން ވެސް އެ އިބްރާހިމް، އެތަނުން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެ އެތިފަހަރުގެ ބާރުމިން އިބްނު ހިޝާމް އޭނަގެ ސީރަތުގަ ވިދާޅުވެވެނީ އެކަމު ސަބަބުން އެކަމަނާގެ ކަންފަތުގަ ލައްވާފައި މުދި ވެސް ވިއްސައިގެން ދިޔަ. އެހެން. ދެން ހަމަ މި ގޭގަ ތިންވަނަ ކަމެއް ގޮތަށް ފާހަގަވާނެ މި އަބޫބަކުރުފާނު ނުކުމެވަޑައިގަތީމާ، އަބޫބަކުރުފާނުގެ ބައްޕާފުޅު އަބޫ ޤުޙާފާ މި އަސްމާ އަރިހުގަ ވިދާޅުވަނީ، ކަލޭމެން ކުދިންގެ ބައްޕަ ހިޖުރައަށް ނުކުމެގެން އެ ދިޔައިރުގަ އެއްވެސް ފައިސާއެއް އެއްޗެއް އެބަހުރިހޭ؟ ކާނެ ބޯނެ އެއްޗެއް ކާނެ ބޯނެ އެއްޗެއް އެބަހުރިހޭ ދީފަ؟ ތިކުދިންނަށް ދީފަ ދޯ؟ ދެން މި އޭރުގަ އަބޫ ޤުޙާފާއަކީ ވެސް އުމުރުފުޅުން ގިނަ ދުވަސްވުމުގެ ސަބަބުން ލޯފަން ބޭކަލެއް. ލޯފަން ކޮންމެސް ވަރަކަށް. އާދެ، ލޮލަށް ފެނިވަޑައި ނުގަންނަވާ އަސްލުގަ. ދެން އަސްމާ މި ހެއްދެވި ގޮތަކީ، މި ދޯރެއްގެ ތެރެއަށް ކޮންމެސް ވަރަކަށް ހިލަޔާ އެއްޗެހި އަޅުއްވާ. ކޮތަޅެއްގެ ތެރެއަށް ހައްދަވައި. އޭގެ މަތީގަ ޖައްސަވައި މިހިރީއޭ ބައްޕަ ބޮއްޓެއް ލާރި އެއްޗެއް ބަހައްޓާ ބާމުނުމެން. އެ މާނަޔަކީ އެ ހާލަތުގަ މި ގޭތެރޭގެ މަސްލަހަތު ވެސް ހިފެހެއްޓުނު. މިހިރީ އަޅުގަނޑުމެން އަބޫބަކުރުފާނުގެ އާއިލާގެ ޤުރުބާނީގެ އަސްމާ ބިންތު އަބޫބަކުރުގެ ދައުރު. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ފެންނަ އެކަމަނާގެ ވިސްނުންތެރިކަމާ، އެހެން އެކަމަނާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އަދި އެކަމަނާގެ ބައްޕާފުޅަށްޓަކާ ވެވަޑައިގެން ޤުރުބާނީ އެހެން ނޫންތޯ؟ ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ފެނިގެންދާނެ މި އަބޫބަކުރުފާނު ދަރިކަލުން ޢަބްދުﷲ ބިން އަބޫބަކުރު ވެސް އެހެން ނޫންތޯ؟ އެކަލޭފާނު މައްކާ، އެކަލޭފާނަކީ ޒުވާނެއް. އެހެންމާ މައްކާގެ މީހުންގެ ހުރިހާ ޚަބަރުތަކެއް އެކަލޭފާނު މި ވަޑައިގެން ރޭގަނޑުގެ ބޭފުޅުންނަށް ދެއްވާއިރުގަ، މި އަބޫބަކުރުފާނުގެ ބެލެހެއްޓުމާ ހަވާލުވެ ހުންނަ ޢަބްދުﷲ ބުނު، ޢާމިރު ބުނު ފުހައިރާ ދުވާލު ވަގުތުގަ މި ހައްދަވާ ގޮތަކީ ހެނދުނު ފަތިހާ ބަކަރިތައް ހިއްޕަވައިގެން މުޅި ސަރަހައްދުގަ މި ބަކަރި ހިއްޕުމުގެ މަސައްކަތް މި ކުރަނީ. އެކަމުގެ ބޭނުމަކީ ހަގީގަތުގަ އެ މި މައްކާގެ މުޝްރިކުންނަށް އެ ހިސާބަށް އަޔަސް އެތަނުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފިޔަވަޅުފުޅުގެ އަސަރު ނުވަތަ އަބޫބަކުރުފާނު ފިޔަވަޅުފުޅުގެ އަސަރު ހުރި މި އެމީހުންނަށް އެނގުނަ ނުދިނުމަށްޓަކާ ހަގީގަތުގަ އެ ޒަމާނުގެ އަރަބިންނަކީ ވަރަށް މޮޅަށް މީހުންގެ ފިޔަވަޅުން އެމީހުން ދެނެގަންނަ ބައެއް. މިސާލެއް އެމީހުން ބަލާ ބުނާ މިހިރީ އެމީހުން އެނގުނުތޯ މިސާލަކަށް އެ މަގުމަތީގައި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފިޔަވަޅުފުޅާ ދިމާލަށް އިޝާރާތް ކޮށްފަ އެމީހުން ބުނަނީ މިހިރީ އިބްރާހީމްފާނުގެ ފިޔަފުޅާ ވަރަށް ވައްތަރު ފިޔަވަޅުފުޅެކޭ، މިހިރީ އަބޫބަކުރުފާނު ފިޔަވަޅުފުޅެއް، މި ހިސާބުން މި ވެފަ ހުރި ގޮތެއް ތިމަންނަމެންނަކަށް ނޭނގޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރާގެ ދަތުރު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިތަނުގަ އަޅުގަނޑު އަސްލު ބޮޑަށް ފާހަގަކުރަން ބޭނުންވަނީ އަބޫބަކުރުފާނުގެ އާއިލާގެ ޤުރުބާނީއާ އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެން ދަތުރަކަށް ތައްޔާރުވާއިރު، އަޅުގަނޑުމެން ތަނަކަށް ދާކަމުގަ ވާނަމަ ޕްލޭން ކޮށްގެން އެތަނަކަށް ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސާލަކަށް އެކަލޭފާނު ދަތުރަށްޓަކާ ސަވާރީ ތައްޔާރު ކުރައްވާފަ ހުރި، އަދި އެކަލޭފާނު ދަތުރަށްޓަކާ ކޮއްތު ދަރުބޯފެން ހޯއްދަވާފަ ހުރި، އަދި އެއަށްފަހުގަ މި އަނެއް އެކަލޭފާނު މި ދަތުރު ކުރައްވާ ދިޔަ މަގުގެ ހުރި ފިޔަވަޅުތައް އަސަރުތައް ފިލުވާލުމަށްޓަކާ މި އަބޫބަކުރުފާނުގެ ބަކަރިތައް ބަލަހައްޓާ ޢާމިރު ބުނު ފުހައިރާ ވެސް ވަނީ އިރުޝާދު ދެއްވާފަ. ހަމައެއްކޮށް ދެބޭކަލުންނާ ތިން ދުވަސް ފަހުން މައްކާގެ ވަކި ހިސާބަކުން ބައްދަލު ކުރުމަށްޓަކައި ބޭކަލުން އިޚްތިޔާރު ކުރައްވާފަ އާރުކާޓީ މި ޢަބްދުﷲ ބުނު އުރައިޤަތަށް ވެސް ވަނީ އަމުރު ކުރައްވާފަ. އަޅުގަނޑު ބަލާލަމާތޯ މި ދަތުރުފުޅު ހިނގާދިޔަ ގޮތަށް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅުގަ ދީނަށް ގޮވާލައްވަން އެންގެވުމާ ވިދިގެން މިކަންތައްތައް މައްކާގަ އެކި ހިސާބު ހިސާބުގަ ގޮސް އަދި ޙައްޖު މޫސުމުގަ މި އަންނަ ގުރޫޕްތަކަށް ވެސް އެކަންތައްތައް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވަން ފެއްޓެވީ. މައްކާގެ ތެރޭގަ ވަރަށް ގިނައިން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނުގެ ވާހަކަ ދައްކަވަން ފެއްޓެވީމާ، އެކަންތައް ވަރަށް ބޮޑުވެއްޖެ މި މުޝްރިކުންނަށް. ބޮޑުވެގެން މި މީހުން ސައްލާކޮށް މި ނިންމީ ދެންމެ އަޅުގަނޑުމެންގެ މި ވާހަކައިގަ ދިޔަ ފަދައިން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަކޮށްލަން. މި ނިންމެވި ނިންމުމާ ވިދިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ރައްކާތެރި ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނަށް މިކަންތައްތައް އަންގަވާ ދެއްވާފި. އަންގަވާ ދެއްވުމާ އެކުގަ މިކަންތައްތައް، މި ހިޖުރާގެ ކަންތައްތައް ގެންދަވާނެ ގޮތް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރާވަވާފި. އަބޫބަކުރުގެފާނަށް ދެބޭކަލުން ވެގެން. އެ ރޭއްވި އިރުގަ ސީރަތުގެ ޢިލްމުވެރިން ވިދާޅުވެ މިވަނީ އަބޫބަކުރުގެފާނު މިކަންތައް ފައްޓަވާފިޔޭ ހަތަރު މަސް ކުރިން، ހިޖުރާ ނުކުތުމުގެ ހަތަރު މަސް ކުރިން ސަވާރީތައް ތައްޔާރު ކުރައްވަން ފައްޓަވާފި. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހޭ އެއްކަމަކީ، މިޒަމާނުގަވެސް އަޅުގަނޑުމެން ބޮޑު ކަމަކަށް ތައްޔާރު ވާއިރުގަ ކޮންމެވެސް ޕްލޭނެއް އޮންނަން ޖެހޭނެ، ރޭވުންތެރިކަމެއް ހުންނަން ޖެހޭނެ. އެންމެ ފުރަތަމަ ކޮންކަމެއް ކުރާނީ، އެންމެ އިސްކޮށް ކޮންކަމެއް ކުރާނީ، ދެން އެއާ ވިދިގެން ކޮންކަމެއް ކުރާނީ، ދެން ކޮންކަމެއް ކުރާނީ. މި ރޭވުންތައް ރާވާ އިރުގަވެސް އަޅުގަނޑުމެން ސިއްރު ކުރަން ޖެހޭ ކަންތައްތައް ސިއްރު ކޮށްފަ ބެހެއްޓުން، ސިއްރު ހިފެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އެއާ ޚިލާފަށް ސިއްރު ކުރަން ޖެހޭ ތަންތައް ބޭޒާރު ކޮށްލާފިޔާ އަޅުގަނޑުމެން ކުރަން އުޅޭ މަޝްރޫޢު ނާކާމިޔާބުވެގެން ހިނގާދާނެ. އެހެން ވެގެން ވަރަށް ބޮޑަށް ބާރުއަޅަން ޖެހޭ ކަމެއް އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަކު އަނެކަކަށް އިތުބާރު ކުރުމާ، ސިއްރު ހިފެހެއްޓުމާ މިކަންތައްތައް ކުރުން. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރުފުޅު ދެއްވީމާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުގެފާނުގެ މި ނުކުމެވަޑައިގެން މި ތިއްބެވީ، ދެންމެ އަޅުގަނޑުމެންނަށް އިވިއްޖެ ހޮހޮޅައެއްގަ. އެ ހޮހޮޅައިގެ ބޮޑު ކިއްލާއަކަށް ހަދާ ދިނީ ކޯޗެއްތޯ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، އެ ކިއްލާއަކަށް ހަދާ ދިނީ ތުނިތުނި މަކުނުވާފަރެކޭ އިނގޭތޯ. ތުނިތުނި މަކުނުވާފަރެއް. އެ ހޮހޮޅަ ރައްކާތެރިކުރުމަށްޓަކާ އެ ބޮޑުބަޑީގެ އުންޑައަކީ ކޯޗެއްތޯ؟ އެއީ ކޮތަރު ބިހެކޭ އިނގޭތޯ. އެހެންވީމާ މިކަންކަމަށް އަޅުގަނޑުމެން ވިސްނާ އިރުގަ އަޅުގަނޑުމެން އަންތަރީސް ވެގެން އެބަދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރައްވަން މަގުފަހި ކުރައްވާނެ ގޮތްތައް އަޅުގަނޑުމެންނަކަށް ނުއެއް އެނގޭނެ. ކިތަންމެ ކިތަންމެ ކުޑަ އެތިކޮޅަކުން ވެސް އަޅުގަނޑުމެން ރައްކާތެރި ކުރައްވަފާނެ. އެންމެ މަކުނުވާފަރެކޭ މި އިނގޭތޯ. މަކުނުވާފަރަކުން މިއޮއް އެނގުނީ މި މީހުންނަށް އެ މި މީހުން އާއްމުކޮށް ގަބޫލު ކުރާ ގޮތް މިތަނަކަށް މިއިން ޒަމާނަކުވެސް މީހަކު ވަދެފަ ނެތޭ. އެގޮތަށް ވިސްނާފަ މި މީހުން އެނބުރި މިދިޔަ ހިސާބުން މިހިރީ ފިޔަވަޅު ގެއްލިފައި. އެންމެ ރަނގަޅެއް ނޫންތޯ އެތަނަށް ހަމަ ގުދުވެފަ އެތެރެ ބަލާލަން ވެސް. އެހިނދުގަ އަބޫބަކުރުގެފާނު އިންނަވާފަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވީ، އެމީހުން އެ ފިޔަވަޅު އަޅަން އެހެރަ ތަނުން ތިމަންނަމެންނާ ދިމާލަށް ބަލާލާފިޔާ ތިމަންނަމެން އެމީހުންނަށް ފެންނާނެ. އެހިނދު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީކޭތޯ ޙަދީޘް ކުރެއްވީ، لا تحزن، ކަލޭގެފާނު ހިތާމަފުޅު ނުކުރައްވާށޭ. إن الله معنا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ތިމަންމެނާ އެކުގައޭ، ތިމަންމެނަށް ރައްކާތެރިކަން ދެއްވާނެ. މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެބޭކަލުން ރައްކާތެރި ކުރެއްވީ. އަދި އެ ދެބޭކަލުންނަށް އެހީތެރިވެވަޑައިގެންނެވުމުގަ އެކި ފަހަރު މަތިން އެ ހޮހޮޅަށް ޒިޔާރަތް ކުރައްވާ، ކާބޯތަކެތި ގެނެސްދެއްވާ، މިކަންކަމުގަ އުޅުއްވި ބޭފުޅުން ވެސް ރައްކާތެރި ކުރެއްވި. އާދެ، އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިޖުރައަށް ވަޑައިގަތުމަށް ބަލާލާއިރު އެކަލޭގެފާނު ހިޖުރައަށް ވަޑައިގަތުމަށްޓަކާ ގެކޮޅުން ނުކުމެވަޑައިގަތީ ނަބީކަމުން 14 ވަނަ އަހަރުގެ ޞަފަރު މަހުގެ 27 ވަނަ ދުވަހު، އެ މީލާދީން 622 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރ މަހުގެ 12 ނުވަތަ 13 ވަނަ ދުވަހު. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެކަލޭގެފާނު ހޯދަމުން އަނެއް މައްކާގެ މުޝްރިކުން އަންނާނެކަން އެނގިވަޑައިގަންނަވާތީ އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވީ މި ޔަމަން ކަރައަށް ދާން އޮންނަ މަގު. އެ މަގުން ގާތްގަނޑަކަށް އެކަލޭގެފާނު 25 މޭލަށް ދަތުރު ކުރެއްވި ކަމަށް ބަޔާން ކުރައްވާފަވަނީ. އެ މަގުން ދަތުރު ކުރައްވާ ވަޑައިގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސައުރު ފަރުބަދައިގެ ހޮހޮޅައަށް ވެދިވަޑައިގަތީ. އެއީ ވަރަށް އުސް ފަރުބަދައެއް. ދެންމެ އިބްރާހިމް އަޙްމަދު، ޝޭޚް އިބްރާހިމް އަޙްމަދު ވާހަކައިގެ ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރައްވާފަ. އިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެ މަގަކީ ވަރަށް ހިލަތައް، ވަރަށް ބޮޑެތި ހިލަތައް ހުރި އަދި މި ވަރަށް އުނދަގޫ މަގަކަށް ވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ތަނަށް އަރާވަޑައިގަތުމުގެ ތެރޭ އެކަލޭގެފާނު ފައިންޕުޅު ދުޅަވެގެން ދިޔަ ކަމަށް އަދި އެކަލޭގެފާނު ހިންގަވާފަ ވަޑައިގަތީ ފައިންޕުޅުގެ އަސަރުތައް ނުފެންނާނެ ފަދަ މި ގޮތަކަށް ކަމަށް އިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އަދި އަޅުގަނޑުމެންގެ މި މައުޟޫޢަކީ ވަރަށް ދިގު މައުޟޫޢެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ވަގުތުކޮޅު ވެސް ވަރަށް ކުޑަ. އެހެންވީމަ އަޅުގަނޑުމެން އެހެން ޕްރޮގްރާމަކުން މީގެ ބާކީ ބައިތައް ކުރިއަށް ގެންދިއުމަށް މަޤްޞަދު އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ހިސާބުން ނިންމާލާ ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، މިކަމަކީ އެކަލާނގެ ޚާލިޞް ޢަމަލެއް ކަމުގަ ލައްވާ. އަދި ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްތަކުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން އަގުހުރި މަޢުލޫމާތުތަކެއް ލިބި، ތިބޭފުޅުންގެ ދުނިޔަވީ ޙަޔާތުގަ އެ މަޢުލޫމާތުގެ އަލީގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލޯބި ކުރުމުގެ ސިފަތައް އަށަގަތުމާ އަދި އެކަލޭގެފާނުންނާ މެދުގަ ފުރައްސާރަ ކުރެވޭ، މަލާމާތް ކުރެވޭ ޙާލަތުގަ މި މަޢުލޫމާތުގެ އަލީގަ ތިބޭފުޅުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދިފާޢު ކުރެއްވުމަށް މަސައްކަތް ކުރުން އެއީ ޙަޤީޤަތަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މަޤްޞަދަކީ ނުވަތަ ބޭނުމަކީ. އާދެ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވުމުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާށި. والسلام عليكم ورحمة الله تعالى وبركاته.